ఒక చెరువు ఒడ్డున ఒక చింత చెట్టు ఉండేది. ఆ చెట్టు పైన కోతమ్మ కోకిలమ్మ ఉండేవి. చెరువులో బాతు తాబేలు మొసలి చేప ఉండేవి. ఉదయాన్నే కోకిలమ్మ కమ్మగా పాటలు పాడేది. కోతమ్మ అడవిలో జీవులకు వైద్యం చేసేది. కోకిల పాటలను అడవిలో జీవులు పట్టించుకునేవి కావు. పైగా నల్లగా ఉందని దానికి విలువనిచ్చేవి కావు. ఒకసారి చెరువులోని నీరు కలుషితమైంది. దాంతో చెరువులోని జీవులన్నీ జబ్బు పడ్డాయి. కోతమ్మ ఆకుపసర మందును బాతు తాబేలు మొసలి చేపలకు తినిపించింది. చెరువులో జీవులు జబ్బు పడడం గురించి తెలుసుకున్న మృగరాజు సింహం మరుసటి రోజు ఉదయాన్నే తన పరివారంతో ఆ చెరువు దగ్గరకు చేరింది. దగ్గరుండి చెరువుని శుభ్రం చేయించింది. చింత చెట్టు మీద ఉన్న కోకిల పాట పాడుతుంటే సింహం చాలా ముచ్చటపడింది. పసరమందు నూరుతున్న కోతమ్మను చూసి ఇప్పుడు చెరువులోని జీవుల పరిస్థితి ఎలా ఉందని అడిగింది. మృగరాజా, నేను బాతు తాబేలు మొసలి చేపలకు ఒకే మందు ఇచ్చిన ఒక బాతు ఆరోగ్యం మాత్రమే కుదుట పడింది. మిగతా జీవులు ఇంకా అనారోగ్యంతోనే ఉన్నాయి అంది కోతమ్మ విచారంగా. పాటలు పాడడం వల్ల మనసుకు ప్రశాంతత లభిస్తుంది, ఒత్తిడి తగ్గిస్తుంది, హృదయ స్పందన మెరుగుపడుతుంది, మనసు ఉల్లాసంగా ఉత్సాహంగా ఉండి వ్యాధుల నుండి త్వరగా కోలుకునేలా చేస్తుంది. నేను ఉదయం చెరువు దగ్గరికి వచ్చినప్పుడు కోకిల పాటలను వింటూ పరవశించి తల ఆడిస్తూ బాతును చూశాను అన్నది సింహం. అవును రాజా, బాతు ప్రతిరోజు ఉదయాన్నే కోకిలమ్మ పాటలు వినడానికి ఒడ్డుకు వస్తుంది అంది కోతమ్మ. నల్లగా ఉన్న కమ్మని కంఠంతో పాటల వైద్యం చేస్తున్న కోకిలమ్మ గొప్పతనం సింహం గుర్తించింది. ఆ రోజు నుంచి అడవిలోని జంతువులను చెరువులోని జీవులను కోకిలమ్మ పాటలు వినమని సింహమ్మ ఆదేశించింది. ఆ రోజు నుంచి కోతమ్మ చేసిన పసరమందు వాడుతూ కోకిలమ్మ పాటలు విని తాబేలు మొసలి చేప కూడా తిరిగి ఆరోగ్యాన్ని బాగు చేసుకున్నాయి. ఫ్రెండ్స్, ఈ స్టోరీ కనుక నచ్చితే నా ఛానల్ ని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. చివరిగా మీకోసం ఒక పొడుపు కథ. తల్లి దయ్యం పిల్ల పగడం. అదేమిటో కామెంట్ బాక్స్ లో కామెంట్ చేయండి. తిరిగి రేపు కలుద్దాం. బై ఫ్రెండ్స్.